쭉. 뭐야? 장갑을 껴야지. 쟤는 별미 중에 별미가 이 벽난로 삼겹살이야. 이거는 정말 순간적으로 이 다 타고 난 다음에 이 수시를 하면 기름 쫙 빠진 삼겹살. 와, 너무 맛있다. 별미로 벽난로 삼겹살. 자자자자자자. 하나는? 아니야, 기름 빠지는 거야, 기름 빠져. 이 기름 빠져야 맛있어, 삼겹살은. 이거 기름 빠지는 거. 많이 먹을 맛이 아니라. 와. 음악까지 죽여주네. 괜찮아. 이래야지 삼겹살이 진짜 맛있어. 이 밑으로 소세일이 빠져갖고. 잘했어요. 네, 갑시다. 우와, 잘 익었다. 아유, 감사합니다. 감사합니다. 고마워요.